안녕하세요. 효초TV 채널 방문을 환영합니다. 황사로 인해 생기는 미세먼지 때문에 대기가 오염되면서 호흡기와 기관지 질환으로 고생하는 중년과 노년들이 많습니다. 취나물 속에는 호흡기와 기관지 건강에 좋은 성분들이 많이 들어 있습니다. 오늘은 효능이 좋은 봄나물로 심한 기침을 멈추게 하고 목에 많이 끼어있는 가래 제거에 좋은 음식과 천연 치료제 음식 만드는 방법까지 알려드리겠습니다. 수업 시작합니다. 먼저 취나물 150g을 씻어서 이물질 제거가 쉽도록 물에 10분간 담가 두었다가 수분을 덜어내고 잘게 잘라 놓습니다. 한의학에서는 목감기나 기침과 가래가 심한 환자들에게 거담, 해열, 항균, 항염 효과가 있는 취나물을 감기약으로 처방했을 정도로 취나물 효능을 인정하고 있습니다. 국립농업과학원 자료에 따르면 취나물에는 칼슘, 칼륨, 철분 같은 무기질과 엽산, 비타민 A, 비타민 B, 비타민 C 같은 각종 비타민이 풍부하게 들어 있습니다. 또한 단백질과 식이섬유가 많으며 항산화 성분으로 알려진 베타카로틴, 사포닌, 쿠마린이 풍부하며 페놀성 화합물인 플라보노이드와 타닌 성분 또한 많이 들어 있습니다. 우리가 보통 나물로 먹는 참치는 성질은 따뜻하고 알칼리성 식품으로 우리 몸이 산성화되는 것을 방지하고 독소로부터 몸을 중화시켜줍니다. 그뿐만 아니라 항암작용이 있어 발암물질을 만드는 활성산소를 제거하여 암의 발생이나 전이를 막아주며 암세포를 억제하는 효과가 있습니다. 취나물의 비타민 A와 베타카로틴은 시력을 유지하는 데 도움이 되어 눈을 건강하게 해주며 철분과 엽산은 중년과 노년에 많이 발생되는 빈혈을 막아줍니다. 취나물의 풍부한 쿠마린과 칼륨은 나트륨을 배출하여 혈압을 안정시켜주고 혈액이 응고되는 혈전을 막아주는데요. 혈액순환이 잘 되도록 하여 뇌졸중이나 동맥경화, 심근경색 등과 같은 심혈관 질환의 예방과 개선에 효과가 있습니다. 취나물 효능 중에서 항산화 물질인 비타민C, 베타카로틴, 사포닌 효과가 매우 뛰어납니다. 이 성분들은 세포가 산화되어 노화되는 현상을 억제하여 각종 질병에 대항할 수 있는 면역력을 키워주는 효과가 있는데요. 환절기에 많은 미세먼지나 황사 등의 대기 오염으로 인해 발생되는 기관지염을 완화하고 예방하여 기침을 멈추게 하고 가래를 제거하는데 큰 도움이 됩니다. 그리고 감기에 걸렸을 때 호흡기와 기관지에 생기는 각종 염증을 억제하며 근육통과 뼈 통증 같은 몸속 통증을 억제해주는 역할을 합니다. 따라서 환절기에 취나물을 먹는 것은 호흡기와 기관지 건강에 큰 도움이 되는데요. 감기에 걸려 인후염이 있고 목에 통증이 있으며 기침이 심한 것을 멈추게 하고 가래를 제거하고 배출하는데 큰 도움이 됩니다. 기침, 가래에 좋은 음식, 취나물과 같이 먹으면 호흡기와 기관지 건강에 좋은 음식은 사과 식초입니다. 국립농업과학원 자료에 따르면 사과에는 유기산과 폴리페놀, 비타민 C 성분이 풍부하게 함유되어 있는데요. 이 성분들은 거담, 항염, 항균 작용이 뛰어나 가래를 녹여 배출하고 기침을 억제하고
멈추게 하는 효과가 매우 뛰어난데요. 목감기로 생기는 인후염이나 호흡기와 기관지에 생기는 염증을 예방하고 개선하는 역할을 합니다. 일부 의사들은 사과 식초를 올바르게 사용하는 경우 가래 배출과 기침을 효과적으로 멈추게 하는 민간요법으로 식초를 권장하기도 합니다. 파인애플, 레몬, 사과 등 산이 풍부한 과일은 기침을 유발하는 가래를 촉촉하게 만들어 제거하고 배출하는 데 도움이 되고 목이 간지러운 감각을 멈출 수 있게 해줍니다. 따라서 참치나물과 사과, 식초를 같이 먹는 것은 시너지 효과가 높아져 기침을 억제하고 배출하는데 큰 도움이 됩니다. 항염증, 거담, 항균작용이 뛰어나 기침에 좋은 음식 참치나물, 발효식초 만들기 알려드립니다. 재료는 참치나물 150g, 사과식초 150ml를 준비합니다. 믹서에 치와 사과식초를 모두 넣고 기침 억제와 가래 제거에 좋은 성분이 잘 흡수되어 생체 이용률이 높아지도록 갈아서 발효식초를 완성합니다. 3일 동안 발효하며 하루에 한 번씩 젓습니다. 취식초는 걸러서 냉장 보관하며 산도가 약하므로 조금씩 만들어 빨리 먹고 자주 만들어 먹습니다. 가래 제거에 좋은 음식 취나물 식초 먹는 법 알려드립니다. 취나물 식초 1에서 2스푼을 물 150ml에 혼합하여 12일 동안 매일 식후에 먹습니다. 2일간 이장과 간이 쉴 수 있는 시간을 주고 다시 12일 동안 마십니다. 취는 목에 낀 가래를 배출해주는 효능이 있어 기침을 그치게 하는데 최적의 음식이니 드시고 호흡기나 기관지 건강이 좋아졌으면 좋겠네요. 오늘은 여기까지입니다. 저는 더 좋은 영상으로 다시 찾아뵙겠습니다. 비디오를 친구나 지인에게 공유하여 미세먼지로부터 건강을 지키면 좋겠네요. 건강하세요. 시청, 구독, 좋아요, 댓글 감사합니다.